ওরে সামনেতে গাইয়া যাইতাম রে। যখন বাপরে উল্টাইয়া ফালাইছে, গেছে বাড়িত চলে, মা অকলে কইলা, "ও বেটি, তুমার বাপরে পাইছো নি?" বুলে, "মাই আর মাত লম্বা করিও না, বাপে কইন মোরে বিয়া করতা।" বুলে, "হেত নু কইলাম বেটি, তুই যাইতে না?" বুলে, "গেলাম করি অলাখান ঘটনা অইযিতো নি? এবলা তুই কিতা করছত?" বুলে, "আমি জাগাত ডলাইয়া ফালাই দিছি।" বুলে, "মারিলিছত, আমরা দুগু মার আড়ি করিলিছত। কাম কর, তুই ছাড়া মা আর তোর বাপরে কেউ জিতা করতো পারতো না। যা রে বা পুতর আকল আছে।" মা অকলর কথা ফালানি যায় নি বা? ও বা ভাই আয়। হ্যাঁ? ঠিক আছে, রুম লাড়িও না। মার কথা হুনিয়া এমন সময় জয় বিশ্বরিয়ে করিলা গমনা রে। আরে পদু সরল বনে গিয়া রে, আরে অনিরুদ্ধা কুত্তায় গিয়ে লগ লইলিছে গো। ওরে এমন সময় জয় বিশ্বরিয়ে গো। পদু সরল বনে গিয়া দর্শন দিয়া এখন আইন করে আনে হিমাইল্লাতের। ওরে আর না ওই করে আনো রে, অনিরুদ্ধা হিমাইল্লাতের পানি রে। ওরে আর না ওই করে আনো রে, ও দাদা উজা দরন তরি রে। জিও জিও করিয়া গো কইনায় মারলো তিন ছিটা পানি পড়িয়া। আর জিতা অইয়া উঠছে মহাদেব তার সঙ্গ। বেটা পানি ছিটা খাইয়াও মরা থাকি উঠিয়াও আবার ফুলির বায়। মিয়াও। আবার ফুলিয়ে ফালায়। মিয়াও। ফুলিয়ে জিতা করে আর হে খালি ফুলি ধরে। ফুলিয়ে কইলো, "বিষয় বুঝছি না, ইগু কি করি জিতা করতাম?" দুই তিনবার জিতা করা বাদে বেটা ধ্যান করলো। অনেক রূপসী এই বাগানর ভিতরে আয়, মরা থাকি কুনুগিয়ে আমারে জিতা করছে নি? তে যেগিয়ে জিতা করে, হগু আমার ফুড়ি। না, যেতায় আমারে জিতা করইন না, হগু আমার ফুড়ি। কুনগু? মা, হো মা, চলো মা, আমরা আইজ বাড়িতে চলে যাই। লা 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 লা। বাপ ফুড়ি বাড়িত আইরা, বাপ বুড়া বেটা আর ফুড়ি খুব জোয়ান নানি। শাড়ি শুড়ি পিন্দিয়া ফিটফাট অইছে না তে কিতা, বিয়ার লাখান। আইত বেটা। আর বসাইও তাই আইজ আর লইয়া যাইতা। আর তারা খালি আইরা। পারবে নি সুন্দরী সমালতে। ওই আলুয়া বসাই রে। পারবে নি সুন্দরী এ আলুয়া বসাই রে বসাই। পারবে নি সমালতে ওই আলুয়া বসাই রে। আর এ কয় আলুয়ায় কয় রে ও ভাই, আরে কালুয়া ভাই। ওরে তোমার ঘরে আছে গো বধূ, আমার ঘরো নাই, আলুয়া বসাই রে। মনায় কয় রে মনা ভাই রে, কইয়া বুঝাই তোরে। ওরে যদি কইনা ধরতাম গো পারি, নিতাম আমার ঘরে। ও বসাই পারবে নি সুন্দরী সমাজে। আর মনায় কয় রে মনা ভাই রে, কইয়া বুঝাই তোরে। যদি কইনা ধরতাম পারি, নিতাম আমার ঘরে, আলুয়া বসাই রে। ওই আলের মুখ খুলিয়া রে বসাই, বুড়া বান্দি থইতে রে বালা। ওরে পরম সুন্দরী গো লইয়া ঘরে চলিয়া যাইতে। আরে পারবে নি সুন্দরী সমালতে, ও বসাই পারবে নি সুন্দরী। আর এমন সময় সুন্দর গো কইনায় সর্পরূপ ধরে। সর্পরূপ ধরিয়া দেখো দংশিল বসাই রে। পারবে নি সুন্দরী সমালতে। আর গায়ে কবি চৈতন্য পালে মা মনসার বল। আরে লক্ষ্মী না ছাড়ো কারে বাসা, বিনন্দ বাসর আলুয়া। পারবে নি